ఈరోజు నేను పల్లి చిక్కీ చేయబోతున్నాను. మీకు అందరికీ తెలిసిన స్వీట్ ఐటమ్ ఇది, పీనట్ చిక్కీ. దీనికి 1 కప్పు పల్లీలు తీసుకున్నాను, 2 మీడియం సైజు బెల్లము. పల్లీలు మంచిగా వేయించాలి. వేయించిన తర్వాత బెల్లము పాకం పెట్టిన తర్వాత 2 కలిపి ఇది రెడీ చేస్తాను. ఇంకా దీంట్లోకి జస్ట్ ఫ్లేవర్ కోసము ఒక ఇలాచీది జస్ట్ క్రష్ చేసి పెట్టేస్తాను నేను. అలాగే 1 టీ స్పూన్ నెయ్యి కూడా దీంట్లోకి యాడ్ చేస్తాను. పల్లీలు మంచి వేయించాలి, అది కూడా మీడియం ఫ్లేమ్లోనే కలుపుకొని ఉండాలి, మాడిపోకుండా. ఇది కలుపుకొని ఉండే కొంతసేపు తర్వాత ఆ పల్లీలకి స్కిన్ అంతా ఒక రెడ్డిష్ కలర్ వచ్చేస్తుంది. అప్పుడే ఇది అయినట్టే. ఎక్కువ హై ఫ్లేమ్లో పెట్టి ఎప్పుడు ఇది వేయించొద్దు, మాడిపోదు త్వరగా. అందుకని మీడియం ఫ్లేమ్లోనే కలుపుకొని ఉండాలి. ఇది ఎంత మంచి ఒక స్వీట్ ఐటమ్ అంటే అనీమిక్ ఉన్న పేషెంట్స్ ఉన్నాను కదా, బ్లడ్ తక్కువ ఉన్న వాళ్ళకి చాలా మంచిది. డైలీ తీసుకుంటే అంత మంచిది అన్నమాట. పల్లీలు సపరేట్ తీసుకోకూడదు, ఇప్పుడు ఇలాగే బెల్లంతో కలిపి తీసుకోవాలి, లేదంటే గ్యాస్ ట్రబుల్ అట్లాంటి ప్రాబ్లమ్స్ వస్తుంది. ఇదిగోండి, పల్లీలు మంచిగా ఫ్రై అయింది. ఇది ఇంకా చల్లగా అయిన తర్వాతనే మనం దీని నుంచి స్కిన్ తీసేస్తాను. స్టవ్ ఆఫ్ చేసి ఇది ఇంకా వేరే ఒక గిన్నెలకి పక్కన పెట్టేసేయాలి. దీనిలో పెడితే అది కూల్ అవ్వదు, అందుకని ఇంకొక గిన్నెలకి ఇది మార్చుతాను. బెల్లము పాకం పెట్టడానికి పెట్టేస్తాను. దీనిలోకి 1/2 కప్పు వాటర్ దీంట్లోకి యాడ్ చేస్తాను. ఇది ఇంకా మంచిగా కరిగి పాకం అవ్వాలి. ఇదిగోండి, బెల్లం మంచిగా కరుగుతుంది. ఇప్పుడు దంచేసి పెట్టిన ఇలాచీది సీడ్ దీంట్లోకి యాడ్ చేస్తున్నాను. నెయ్యి యాడ్ చేసుకోవాలి. బెల్లము మంచిగా గట్టిగా పాకం అవ్వాలి. ఇదిగోండి, పాకం మంచిగా దగ్గరికి వచ్చింది. ఇది దగ్గరికి వచ్చిందని తెలుసుకోవడానికి ఇలా ఒక గిన్నెలకి వాటర్ అప్లై చేసుకొని దీంట్లోకి కొద్దిగా అప్లై చేసుకోండి. ఇంకా ఇది ఇట్లా తీస్తున్నప్పుడు ఇట్లా గట్టిగా రావాలి. ఇట్లా గట్టిగా వస్తే పాకం రెడీ అయినట్టే. ఇంకా ఆల్రెడీ వేయించి స్కిన్ అంతా తీసి పెట్టిన పల్లీలు దీంట్లోకి వెంటనే యాడ్ చేసుకోవాలి. ఇంకా మంచిగా కలుపుతాను. నెయ్యిది ఇలాచీది ఫ్లేవర్ మంచిగా వస్తుంది. స్టవ్ ఆఫ్ చేస్తున్నా. ఆల్రెడీ నెయ్యి అప్లై చేసి పెట్టిన ప్లేట్లోకి యాడ్ చేసుకోవాలి. ఇది అది కూడా ఇట్లాంటివి స్టీల్తో గిన్నెల్లోనే పక్కన పెట్టడం చూసుకోండి. ఇట్లా పెడితే త్వరగా ఆరిపోతుంది. ఇది ఇంకా సెట్ చేసుకోవాలి. ఏంటి, పీనట్ చిక్కీ రెడీ అయిపోయింది.
ఇది ఇంకా కూల్ అయిన తర్వాత కట్ చేసి యూస్ చేయొచ్చు. చిక్కీ హాఫ్ సెట్ అయింది. ఇది ఇంకా మనకి కావాల్సిన షేప్లోనే కట్ చేసి పెట్టేసుకోవాలి. అప్పుడు ఇది మొత్తం సెట్ అయిన తర్వాత తీయడానికి ఈజీగా ఉండదు. ఇట్లా వస్తే దగ్గరికి పెట్టుకోండి. ఇలా కట్ చేసుకోండి. ఇదిగోండి పీనట్ చిక్కీ రెడీ అయిపోయింది. మొత్తం సెట్ అయింది. అలాగే నేను కట్ చేసి కూడా పెట్టేశాను. మీకు ఇప్పుడు చూపిస్తాను తీసి. ఇక చూడండి. రక్తము తక్కువ ఉన్న వాళ్ళు ఇలాగే ఇంట్లోనే పీనట్ చిక్కీ ట్రై చేసి తీసుకోండి. చాలా మంచిది హెల్త్కి. మీకు నచ్చట్లయితే మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి, లైక్ చేయండి, ట్రై చేసి ఎలా ఉందని చెప్పండి. ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేయకుండా వాళ్ళైతే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.